귀엽긴 하던데? 걔 애교도 많잖아? 그러고 보니 왕자랑 정반대긴 하네. 야, 주영아. 네가 걔 엄청 좋아했잖아. 야, 뭔 소리야. 걔가 이제 첫 키스였지, 아마? 첫 키스로 완전 티키스를 해버렸잖아. 야, 이 친놈들아. 좋았겠네. 자리만, 이건 오해. 따라면 모가지 따버린다. 아이씨, 니들 뒤질래? 네가 해달라며, 해줬잖아. 딴 식으로 해달래? 아, 건들지 말라고. 아, 건들지 말라고. 아이씨, 니들, 주영아. 아, 건들지 말래? 아, 건들지 말래요. 봐 steer게 될까 봐. 아이씨, Plugge, 손에. 아이씨,둘, 엄, Brexit, 손에. 필요없어. 으쌨. 파이팅.